ఇలా హాయ్ హాయ్ గుడ్ గుడ్ ఈవినింగ్ ఈవినింగ్. అందరూ అందరూ బాగున్నారా? బాగున్నారా? నేను నేను చాలా బాగున్నా. చాలా బాగున్నా. మీరందరూ అందరూ ఎప్పుడు హ్యాపీగా హ్యాపీగా ఉండండి. ఉండండి. నాని, మరి ఇప్పుడు మనము వీళ్ళందరికీ నేషనల్ యానిమల్ ఏంటో చెప్పు. పికాక్. మరి నేషనల్ ఫ్లవర్ ఏంటి? లోటస్. లోటస్. వెరీ గుడ్. మరి నేషనల్ యానిమల్ ఏంటి? ఓకే. నేషనల్ యానిమల్ టైగర్. వెరీ గుడ్. మరి నేషనల్ గేమ్? ఓకే. వెరీ గుడ్. నాని, మన కంట్రీ ఏంటమ్మా? మూడి. కంట్రీ. మూడి అంటే మూడి. మన కంట్రీ నానా? మూడి. నాని, మన కంట్రీ నానా? ఇండియా. వెరీ గుడ్. మరి మన తెలంగాణ సీఎం ఎవరు? కేసీఆర్. వెరీ గుడ్. మరి మన ఆంధ్ర సీఎం ఎవరు? దిగున్. జగన్. మరి మన ప్రైమ్ మినిస్టర్? మూడి. మోడీ. నాని, మరి మన నేషనల్ ఎంబ్లెమ్ ఏంటి? ఓకే. మరి మన నేషనల్ ఎంబ్లెమ్ నానా ఏంటి? ఇండియా. కాదు. ఏంటి? నేషనల్ ఎంబ్లెమ్ ఏంటి? ఓకే. ఎంబ్లెమ్ ఏంటి? ఓ చెప్పు ఏంటి? అజికా. వెరీ గుడ్. అశోక. మరి